డియర్ డాక్టర్ టీవీ, నాకు గురక సమస్య ఉంది. అయితే నేను గురకని తగ్గించుకోవడానికి నాజల్ స్ట్రిప్స్ వాడుతున్నాను. అయితే నా గురక సమస్య తగ్గటం లేదు. ఇవే స్ట్రిప్స్ నా ఫ్రెండ్ వాడితే వాడికి గురక తగ్గిందట. మరి నాకెందుకు తగ్గటం లేదో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీరు గురక ఉన్నదన్నారు, తర్వాత మీరు నేసల్ స్ట్రిప్స్ వాడుతున్నామన్నారు. మీ ఫ్రెండ్ కూడా ఈ నేసల్ స్ట్రిప్స్ వాడుతూ ఆయనకి గురక రావట్లేదు, మీకు వస్తుంది అని చెప్తున్నారు. గురక అనేది యూజువల్గా మనం ముక్కులోంచి తీసుకున్న గాలి ఊపిరితిత్తులకి చేరాలి. ఈ మధ్యలో అబ్స్ట్రక్షన్ ఉంటే వీ గెట్ ద నాయిస్ వైబ్రేషన్. ఈ అబ్స్ట్రక్షన్ అంటే ముక్కులో ఉండొచ్చు, కొంతమందికి ముక్కు దూలం వంకర ఉండడం, అలాగే ముక్కులో సైడ్ వాల్లో టర్బినేట్స్ అనే స్ట్రక్చర్స్ పెద్దగా ఉండడం, కొంతమందికి ముక్కులో పాలిప్స్ అనే ఎక్స్ట్రా గ్రోత్స్, స్కిన్ పీల్ వైట్ గ్రేప్స్ లాంటి గ్రోత్స్ కూడా ఉండవచ్చు ముక్కులో. ఇలా ముక్కులో అబ్స్ట్రక్షన్ ఉన్నప్పుడు సాధారణంగా తెలియకుండా నోరు ఓపెన్ అయిపోతుంటుంది నిద్రపోయేటప్పుడు. అలా నోరు ఓపెన్ అయినప్పుడు ప్యాలెట్ వైబ్రేషన్ వస్తుంది, లైక్ అట్లా శబ్దం వస్తూ ప్యాలెటల్ వైబ్రేషన్ వచ్చి సాఫ్ట్ ప్యాలెట్ అలాగే కొండనాలిక సాగిపోవడం ఓవర్ ద ఇయర్స్ తెలియకుండా, అంటే గంటల తరబడి మనం ఇలా శబ్దం చేస్తుంటే అవి సాగుతాయి అన్నమాట. అలాగే ఈ సాగిపోయిన ఈ కొండనాలిక అంగిలి కూడా ముక్కు వెనక భాగం బ్లాక్ చేసేదానికి అవకాశం ఉంటుంది. అంతేకాకుండా కొంతమందికి హై టంగ్ బేస్, అంటే టంగ్ నోరు తెరవగానే పెద్ద టంగ్ కనిపిస్తుంటుంది. మామూలుగా నోరు తెరిచినప్పుడు అంటే కొండనాలుక, దానికి రెండు పక్కల ఉన్న టాన్సిల్స్ కనిపిస్తాయి యూజువల్గా. అలా కాకుండా గురక ఎక్కువ ఉన్న వాళ్ళకి టంగ్ చాలా ఎత్తుగా ఉండి ఆల్మోస్ట్ ప్యాలెట్ని టచ్ అవుతుంటుంది, అంగిలిని టచ్ అవుతుంది. ఇలా ఉన్నప్పుడు నిద్రపోయేటప్పుడు నాలుగు కూడా వెనకాలకు పడిపోతుంది. అగైన్ ఇట్ ఈస్ అన్ అబ్స్ట్రక్షన్. ఇట్లా రకరకాల కారణాలు, అంటే వేరియస్ లెవెల్స్ ఆఫ్ అబ్స్ట్రక్షన్. నోస్ లెవెల్లో అబ్స్ట్రక్షన్ ఉండొచ్చు, ప్యాలెట్ లెవెల్లో అబ్స్ట్రక్షన్ ఉండొచ్చు, అలాగే ముక్కు వెనకాల కొంతమందికి అడినాయిడ్స్ కూడా ఉండొచ్చు, అలాగే టంగ్ ఫాలింగ్ బ్యాక్. ఇన్ని రకాల కారణాలు ఉన్న గురకకి సింపుల్గా ఒక నేసల్ స్ట్రిప్స్ పెట్టుకుంటే పూర్తిగా నయం అవుతుందని చెప్పేది కరెక్ట్ కాదు. నేసల్ స్ట్రిప్స్ పెట్టుకుంటే కొంతవరకు ముక్కు రంధ్రాలు పెద్దగా అవుతాయి. ఇప్పుడు ఇలా స్ట్రిప్స్ పెడితే ఇట్లా స్ట్రెచ్ అయ్యి ముక్కు రంధ్రాలు ఓపెన్ అయ్యి కొంచెం గాలి పోయేదానికి సులభం అవుతుంది. అది యూజువల్గా ఆలార్ కొలాప్స్ అంటారు, అంటే ఇక్కడ ఇట్లా గుంటల్లాగా ఉంటాయి కొంతమంది. వాళ్ళకి స్ట్రిప్స్ పెడితే అవి ఆ గుంటలు లిఫ్ట్ చేస్తే కొంచెం గాలి ఫ్రీగా పోతుంది. అలాంటి వాళ్ళకి ఈ ముక్కులో ఫ్రీగా గాలి పోయి కొంతవరకు ఉపశమనం ఉండొచ్చు. కానీ గురకకి స్ట్రిప్స్ అనేది దట్ ఈజ్ నాట్ ద పర్మనెంట్ ట్రీట్మెంట్, ఆర్ దట్ ఈజ్ నాట్ ద ఓన్లీ ట్రీట్మెంట్. ఇక్కడ నేను చెప్పిన వేరియస్ లెవెల్స్ ఆఫ్ అబ్స్ట్రక్షన్, అంతేకాకుండా హైపోథైరాయిడిజం ఉండొచ్చు, తర్వాత వెయిట్ గెయిన్ ఈజ్ ద మెయిన్ థింగ్, అలాగే అదర్ థింగ్స్ లైక్ ఆల్కహాల్, స్మోకింగ్, ఇవన్నీ కంట్రిబ్యూట్ చేస్తాయి గురక అనేదాన్ని. సో ఇన్ని రకాల కారణాలు ఉన్నప్పుడు మనం సింపుల్ నేసల్ స్ట్రిప్స్ పెట్టి నాకు గురక తగ్గలేదనేది ఇట్ ఈజ్ నాట్ పర్మనెంట్ సొల్యూషన్. కాబట్టి మీరు దగ్గరున్న ఈఎన్టీ సర్జన్ కలిస్తే మీకు ఏ లెవెల్లో అబ్స్ట్రక్షన్ ఉంది, ముక్కులో డీవియేటెడ్ నేసల్ సెప్టమ్ ఏమైనా ఉందా, అలాగే గొంతులో ఏమైనా అబ్స్ట్రక్షన్ ఉందా అనేది ఈ వేరియస్ లెవెల్స్ చూసి, అలాగే మీ వెయిట్ హైట్ కూడా తగినంత ఉన్నారా లేదా, వెయిట్ ఎక్కువ ఏమైనా ఉన్నారా అనేది కూడా ఇట్ మ్యాటర్స్. అలాగే థైరాయిడ్ ఫంక్షన్ టెస్ట్ చేసి హైపోథైరాయిడిజం ఏమైనా ఉందా, ఇవన్నీ రూల్ అవుట్ చేసుకోవాల్సి. దాన్ని బట్టి కారణానికి తగ్గట్టు, అంటే ఏ లెవెల్లో అబ్స్ట్రక్షన్ ఉంటే ఆ లెవెల్లో రిలీవ్ చేస్తే, సపోజ్ ముక్కులో అబ్స్ట్రక్షన్ ఉంటే దానికి ముక్కులో ఫ్రీగా గాలి పోయేట్ చేయడం, అలాగే గొంతులో అబ్స్ట్రక్షన్ ఉంటే దాన్ని లేజర్ సర్జరీ ద్వారా గొంతులో టాన్సిల్స్ లాంటివి తొలగించడం, ప్యాలెటల్ సర్జరీ చేస్తాం. అలాగే కొంతమందికి రేర్లీ టంగ్ బేస్ కూడా సర్జరీ చేయాల్సి ఉంటుంది. ఇలా ఇన్ని రకాల ట్రీట్మెంట్స్ ఉన్నాయి. కాబట్టి మీరు అర్థం చేసుకోవాల్సింది ఓన్లీ ముక్కు పైన పెట్టే స్ట్రిప్సే కాదు ఈ సొల్యూషన్ ఫర్ ద స్నోరింగ్.